브라운 레드를 혼합한색으로 줄기를 그려줍니다. 그린을 조금 첨가해서 장가지를 그려줍니다. 푸손 세필 사무옷을 사용하면 됩니다. 올리브 그린 계열의 색을 만들어서 잎을 그려줍니다. 포천체에 밝은 색 계열의 올리브 그린을 바른 후에 끝부분에는 좀더 어두운 색을 첨가해서 붓꽃이 뭉쳐주시기 바랍니다. 연두색으로 꽃 중심을 채색해 줍니다. 꽃수술을 점을 찍듯이 찍어 줍니다. 밝은 핑크 그레이로 꽃샘을 그려주겠습니다. 꽃수술대도 밝은 핑크 그레이로 그려주겠습니다. 블랙 그린으로 인맥을 그려줍니다. 이번 시간에는 개별 꽃을 그려보았습니다. 함께 해주신 구독자님들께 감사드립니다.